ग्रेप्तार हल बागभर समष्टिर विधायक शेरमान आली आहमेद शुक्रबारे सन्ध्या অসম আৰক্ষীয়ে विधायक শেরমান আলী আহমেদক ग्रेप्तार करार पिछते तुलपार लागिल অসমৰ ৰাজনীতিত জাতীয় শহীদক घातक आख्या दियार अपराधत विधायक শেরমান আলীর विरुद्धे থানায় থানায় विभिन्न दल संगठने रुजु কৰিছিল গুছৰ আৰু সেই গুছৰৰ ভিত্তিতে অবহেখত ग्रेप्तार হল विधायक শেরমান আলী कांग्रेसी विधायक ग्रेप्तार पिछते बीजेपी महल व्यापक प्रतिक्रियार सृष्टि कांग्रेस स्थिति अति दुख जनक শেরমান प्रेम एरबरा ना कांग्रेसे विधायक শেরমান শহীদক अपमान कर कार्य कांग्रेस दल निजे जड़ित শহীদক अपमान करक कांग्रेस दले विधायक गराकीर विरुद्धे जेनेधरणे व्यवस्था ग्रहण करिब लागिसिल ताके नकरी कांग्रेस सभापति भूपेन बराय नाममात्र कारण दर्शवा जाननी प्रेरण करक धिक्कार दिछे बिजेपिर सभापति ভবেশ কলিতাই कांग्रेस दले तेओलोके कइसिल जे सरकारे किय अरेस्ट करा नाय सरकारे सरकारो काम करिसे मय माननीय मुख्यमंत्री मनो धन्यवाद ज्ञापन करिछु आपनलोक मीडिया जुगरे जुवाकालि कइछु एक शक्तिशाली भूमिका पालन करिछे किन्तु कांग्रेस दलर अवस्था एतिया दुखलगा तेओलोके एतिया শেরমান प्रेम तो एरिब परा नाय जदि खटखाओ आछे कांग्रेस दले तेओ 24 घंटार भितरत एरेस्ट करिब लागिसिल कारण कांग्रेस दले निजे लगाय दिछे तेओ कबलै तेनेके শহীদক अपमान करार कारणे कांग्रेस दल तात जड़ित होइ आछे इफाले कांग्रेस दलर मनर कथा कले শেরমানে শহীদৰ বলিদানৰ সময়ত কোন আছিল সরকার ব্যাকগ্রাউন্ড চালে বুজি পাব সকলো এই মন্তব্য বনমন্ত্রী পরিমল শুক্লবৈদ্যর আমার শহীদ সকলে আত্মত্যাগ করিলে বলিদান দিলে তেওলোগের আটাইতকে মূল্যবান যেটো আমি মানব দেহত থাকো আমার প্রাণ দিলে তেওলোগে কাজে এই ক্ষেত্রত তেতিয়া কোনে সরকার আছে কোনে মারিছিল এবিলা গুটেই কথা যদি আপনালোগে অলপ ব্যাকগ্রাউন্ডটো চালি জারি চায় তেনহলে গম পাব যে কংগ্রেসের মনের কথাটোয়ে শেরমান আলী ডাঙরিয়া মানে শেরমান আলী विधायक শেরমান আলীর विरुद्धे কোনো ব্যবস্থা গ্রহণ নকৰা কংগ্রেস দলক এনেদৰে তীব্র সমালোচনা বনমন্ত্রী পরিমল শুক্লবৈদ্যৰ সমান্তৰালকৈ মন্ত্রী অশোক সিংহলে শেরমান আলীক এজন দুষ্ট ব্যক্তি বুলি আখ্যা দিয়ে দুষ্ট মানসিকতার ব্যক্তি শেরমান আলী তেওঁৰ কথা উপলব্ধি কৰিব লাগিব কংগ্রেসে শেরমানৰ বিৰুদ্ধে কংগ্রেসে ব্যবস্থা গ্রহণ কৰিব লাগিব অন্যথা কংগ্রেসৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব ৰাইজে কংগ্ৰেছৰ সাহস আছে যদি শেরমান আলীৰ বিৰুদ্ধে অসমৰ জাতীয় শহীদসকলক অপমান কৰাৰ কাৰণে পাৰ্টিৰ পৰা নিলম্বন কৰি আৰু বিধানসভাৰ পৰা সদস্যতা নিলম্বন কৰি তেখেতে দেখুৱাওক যে তেখেতে অসমৰ ভূমিপুত্ৰ খিলঞ্জীয়া মানুহৰ লগত আছে তেখেত অসমৰ জাতীয় আন্দোলনত শহীদ হোৱা অসম আন্দোলনত শহীদ হোৱা শাসকীয় দলের নেতাই বিধায়ক শেরমান আলীর উপর উজাড়িলে ক্ষোভ বিধায়ক শেরমান আলীর বিরুদ্ধে কংগ্রেস দলে কোনো বিশেষ ব্যবস্থা গ্রহণ নকরাত এনেদরে হরব হয়ে পড়েছে মন্ত্রী সকল ব্যুরো রিপোর্ট নিউজ টাইম অসম।